เลงว่า แผ่นนับเจ้า ยกมือขึ้นนะเจ้าเนาะ ก็แปลเป๋นกำไทยๆ นะเจ้า จะไปตวยก่อ ไปไหน ไปตวย ยกมือขึ้น เจ้า ช่วงของทายปัญหาเพลงจบไปนะเจ้า เฮาจะปิดท้ายทุกๆ ครั้งด้วยปัญหาเพลงสากลเนาะ มันมีความสุขดี เก่าๆ นะเจ้า ส่วนใหญ่แล้ว ปี้สาวได้หายไปนะเจ้า บ่ฮู้ว่าช่วงนี้เป๋นจาใด ตี้ฮู้ครั้งสุดท้ายนี่ก็ วิทยุบ่ดีเนาะ บ่ฮู้อันแป๋งหรือยังเนาะ สำหรับช่วงนี้ท่านสมัครมีข่าวบริการก็จะได้ ก็ได้ เจ้า ท่านสมัคร เจ้า มีข่าวบริการก็ว่าไป ก็ยังไม่มีเนาะ ก็ทุกงานก็งดอะ บ่ได้ยิน บ่ได้ยิน ก็ทุกงานก็งด ไม่รู้จะข่าวประชาสัมพันธ์อะไรเนาะ คือปี้เหมือนฟังท่านสมัครจบอะ ยังไม่มีข่าวเนาะ อ๋อ บ่มีข่าวเนาะ งานทุกอย่างก็ ถ้าบ่มีข่าว เฮาก็เข้าสู่ธรรมะเลย ก็อาจจะได้หลายข้อหน่อยเนาะ เจ้า ช่วงธรรมะเจ้า ความฮู้กับคุณผู้ฟัง อาจจะบ่ใจ้นักหนาปาบ้านเนาะ เล็กๆ น้อยๆ เจ้า หลังจากนี้ตี้เฮาได้ฟังเพลงไป เจ้า คำถามวิชาธรรมะถามว่า ข้อใดคือการชำระจิตของตนให้ผ่องใส ข้อใดคือการชำระจิตของตนให้ผ่องใส เจ้า ก พอใจในสิ่งที่มี ข ยินดีในสิ่งที่ได้ ค คิดทำลายสิ่งไม่ชอบ ง ประกอบจิตด้วยเมตตา ข้อใดคือการชำระจิตของตนให้ผ่องใส ก พอใจในสิ่งที่มี ข ยินดีในสิ่งที่ได้ ค คิดทำลายสิ่งไม่ชอบ ง ประกอบจิตด้วยเมตตา คิดทำลายในสิ่งไม่ชอบนะ ง ประกอบด้วยเมตตา คุณผู้ฟังสามารถตอบได้นะเจ้า เจ้า เจ้า ปี้ใหม่ตอบงองูเจ้า งองูเนาะ เจ้า เจ้า น้องต้นฝ้ายเจ้า เจ้า ครับ กอไก่ คกงกครับ ครับผม กอไก่ คกงก ฉายาเนาะ ครับ เอาละ ไอ้หนุ่ยไปกอไก่ น้องต้นฝ้ายไปงองู ค้างขอไข่กับคอควายเจ้า แม่เอาขอไข่เน่อ ขอไข่เนาะ เจ้า เจ้า ข้อใดคือการชำระจิตของตนให้ผ่องใส ก พอใจในสิ่งที่มี ข ยินดีในสิ่งที่ได้ ค คิดทำลายสิ่งไม่ชอบ ง ประกอบจิตด้วยเมตตา เมื่อเดือมข้องอยู่นะ ยังมีนะ เจ้า เจ้า น้องไหม เจ้า แม่นวล เจ้า แม่นวลไปงานศพมาละ ฮะ ไปงานศพมาละเจ้า วันนี้ไปสระอิมาละเจ้า เออ เจ้า ท่านมหาเจนเตศวันนี้ แต่เจ๊าก็ไป แล้วก็วันพุธก็จะไปอยู่ ไปเจอญาติ เจ้า ญาติห่างๆ เป๋นญาติของป้อตังเขยอะ เจ้า เจ้า เปิ้นก็มีวิธีคัดกรองอยู่เจ้า แล้วก๋านนั่งมันก็นั่งห่างๆ กั๋นเนี่ยค่ะเจ้า แล้วก็จะจัดพิธีแบบเตศน์เจ๊า แล้วก็เลิกเจ๊าเนี่ยเจ้า เจ้า เจ้า แม่นวลเอาเดาเอานะเจ้า เจ้า เอาข้อคอควายนะเจ้า เจ้า มันเดือนนี้มี เจ้า คนเอากั๋นหมด เพราะว่าฟังแล้วสามข้อมันกระทบกั๋นหมดอะเนาะ ถ้าข้อนี้ก็เดา เจ้า เจ้า ดีเจ้า ก ข ค ง มีคนเอาเหมือนกั๋นทุกคน เอาละเจ้า ไอ้บ่าวธงชัย อ๋อ นี่ขาดสมนึกเน่อ สมนึกเฮาจะเล่าขวัญมันก็ได้เจ้า วันนี้นะ แม่แดง แม่แดงก็ยังบ่เข้ามาเตื้อ แม่บัวเขียว แม่ห้วยลาน แม่พาแล้วเจ้า แม่พาศรัทธาวัดป่าแดงเจ้า เจ้า ข้ององูเจ้า ข้ององู อันนี้จากไหนนี่ ใช่ ข้ององู จากไหนไม่รู้ น่าจะเป๋นปี้สาวตังต้นดู่ก่อเจ้า ต้นดู่ บวกก๊าสันก๋ำแปง เจ้า สวัสดีเจ้า สวัสดีเจ้าน้องไหม เจ้า แม่พาเอาข้ององูนะเจ้า งองูเหมือนกั๋น เจ้า เจ้า งองูมีสามท่านละ เจ้า ขอเข้ามาได้เลยนะเจ้า อันนี้เวลาพอสมควรเนาะ เจ้า ข้อใดคือการชำระจิตของตนให้ผ่องใส ข้อที่ถูก คอควาย คิดทำลายสิ่งไม่ชอบ เจ้า แม่นวลถูกนะเจ้า คำถามวิชาธรรมะข้อที่ 2 วิธีเอาชนะความโกรธในใจคือข้อใด วิธีเอาชนะความโกรธในใจคือข้อใด ก ให้ทาน ให้ทานนะ ข เจ้า รักษาศีล รักษาศีล ค เจริญจิต ค เจริญภาวนา ค เจริญภาวนา ง เจริญเมตตา เจริญเมตตา ข้องอนะเจ้า อ่านรอบเนาะ วิธีเอาชนะความโกรธในใจคือข้อใด ก ให้ทาน ข รักษาศีล ข รักษาศีล ค เจริญภาวนา ง เจริญเมตตา วิธีเอาชนะความโกรธในใจ สายตี้มาก่อนนะเจ้า เจ้า เจ้า สวัสดีเจ้า เจ้า รักษาศีลเจ้า รักษาศีลเจ้า จากไหน อ้าว น่าจะเป๋นบัวก๊าสันก๋ำแปงเนาะ เจ้าน้องไหม เจ้าแม่นวล เจ้า แม่นวลเดาเหมือนกั๋นเน่อ เจ้า เจ้าเดาเนาะ เจ้า เจ้า เอาข้อ งองูนะเจ้า เจ้า เจ้า สวัสดี น้องไหมเจ้า เจ้า ตะกี้ไปงานศพมีคน เปิ้นว่าเปิ้นฟังรายการของน้องไหมนักขนาดนะเจ้า จ้า เจ้า โอ้ ยังบ่โทรเข้ามาเนาะ เจ้า แล้วเปิ้นยังบ่โทรอีก เปิ้นว่าเปิ้นบ่กล้าอีกนะเจ้า โอ้ โอ้ ฟังแล้วเปิ้นหลายนะเจ้า นักขนาดเลย เจ้า จังหวัดสิงห์คำต้องไปอีกอย่างเงี้ยเจ้า เจ้า เจ้า โอ้ ก็ เดี๋ยวจะเอิ้นบอกน้องไหมหน่อยนะ น่าเสียดายเนาะ เจ้า น่าเสียดายเปิ้นบ่โทรเข้ามา ถ้าเปิ้นฟังบ่าเดี่ยวนี้ก็บอกว่าเปิ้นโทรเถิดนะเจ้า เจ้า เจ้า สวัสดีเจ้า ถ้าได้ยินเสียงแม่นวลนะเจ้า ไปงานศพมาบอกว่าฟังรายการธรรมะคลายเครียดนะเจ้า โทรเข้ามาได้เลยเนาะ ฟัง ร่วมสนุกสนานกั๋นนะเจ้า มีอะหยังก็โทรเข้ามาได้เนาะ เจ้า เจ้า แม่ขอไข่กำ แม่ เจ้า ขอไข่กำเนาะ เจ้า น้องต้นฝ้ายเจ้า ต้นฝ้ายมากำเหรอ เจ้า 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 ปี้ไหม คอควายเจ้า คอควาย อันนี้ยังว่างอยู่ก้าเนาะ เจ้า เอาละ แต่ละคนแต่ละข้อเจ้า เข้ามาได้เลย ไอ้บ่าวธงชัยเจ้า เข้ามาได้เลยเนาะ ไอ้บ่าวดอกแดงเจ้า เจ้า เจ้า โอ้ เบาวิทยุหน้อยนึ่งเจ้า อ่ะ ตอบข้อไหนเจ้า ตอบหัวข้อขอไข่เจ้า ขอไข่ เจ้า ขอไข่ตวยแม่บุญเนาะ เจ้า ตวยแม่บุญเจ้า นี่นายุพา ศพริมนะเจ้า เจ้า ขอบคุณเจ้า เจ้า อะไรคะ สวัสดีค่ะ ในจัดรายการ สวัสดีค่ะ เสียงมันยังไหวอะ แล้วไหวยังพูดจะอี้อยู่ สวัสดีค่ะ สวัสดีค่ะ จัดรายการอยู่ เจ้า เจ้า ละอ่อนนะเจ้า แกก็บอกว่าเสียงเหมือนย่าไหม อยู่ในวิทยุก็แม่นแล้ว ฟังวิทยุเหรอเนาะ มันก็เหมือนกั๋นเนาะ อ่อน 4-5 ขวบเจ้าเนาะ ต๋อนนี้มีคนตอบทุกข้อเลยนะเจ้า เจ้า ท่านสมัคร เจ้า วิธีเอาชนะความโกรธคือข้อใด วิธีเอาชนะความโกรธในใจคือข้อใด เจริญจิตตะ เจริญภาวนา ข้อ ค โอ้โห ควายนะเจ้า แม่นวลถูกแถมแล้วเจ้า เจ้า ข้อ 3 วิธีเอาชนะความหลงในใจคือข้อใด ความหลง เจ้า ความหลงนะเจ้า ก ให้ทาน ข รักษาศีล ข รักษาศีล ค เจริญภาวนา ง เจริญเมตตา กำตอบก็เหมือนตะกี้หมดเลยเจ้า ครับผม เจ้า ก ไก่ ง งู ครับ ก ไก่ ก ไก่นี่ ก ไก่นี่ ก ไก่นี่ ให้ทาน ครับผม เจ้า ไอ้หนุ่ยเอาให้ทานนะเจ้า ความหลงนะเจ้า ความหลง ความหลง เอา เจ้า พี่ไหม ข ไข่เจ้า ข ไข่เนาะ เจ้า น้องต้นฝ้ายเจ้า ความบ่หลง เฮาจะเยียะใด โอ้ เข้ามาเลย ปี้ต่องหายเซ็บ โทรเข้ามาได้เลยนะเจ้า สองข้อตะกี้แม่นวลถูกเน่อ แม่บุญ เอามาเลยเจ้า รอแป๊บ เจ้า สวัสดีเจ้า เจ้า เอา ข ไข่เหมือนเดิม ข ไข่เหมือนเดิม เจ้า วิธี 101 อ่ะ ตอบเลย เจ้า เอา ก ไก่ ตั๋วไอ้หนุ่ยเจ้า อันนี้ตั๋วไอ้หนุ่ยเนาะ เจ้า อันนี้ตั๋วไอ้หนุ่ยกำเน่อ เจ้า เจ้า ขอบคุณเจ้า ตี้แรกก็ผิดเน่อ เนาะ เจ้า ฮัลโหล เจ้า ขอโต้ษเจ้า น้องไหมนอนบ่ตันหรือเปล่า ฮะ อะหยังก็เจ้า วิธีเอาชนะความหลงในใจคือข้อใด ก ให้ทาน ข รักษาศีล ค เจริญภาวนา ง เจริญเมตตา วิชาธรรมะ เจ้า หลง หลง นักธรรมชั้นตรี เจ้า เอาตั๋วแม่บุญก็ได้เจ้า เอารักษา ธรรมศึกษาชั้นตรี เจ้า แม่เอาข้อรักษาศีลนะ เดี๋ยวก่อน ท่านสมัคร เดี๋ยวเสียงปี้ก็บ่ออกอากาศ เจ้า เอาตั๋ว เอารักษาศีลตั๋วใผก็ตะเกียะ รักษาศีลน้องฝ้ายเจ้า อ๋อ เจ้า น้องต้นฝ้ายก็ได้เนาะ เจ้า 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 ดีเจ้า เจ้า จะสังเกตได้ว่าช่วงของเพลงนี่คนฟังนักนะเจ้า ในช่วงนี้ก็ต้องใจ๊สติปัญญาของตั๋วเก่า หรือว่าคุณผู้ฟังฟังพระแต่ละท่าน ขอ ขอไข่นะเจ้า แม่พา เจ้า เจ้า แม่พาศรัทธาวัดป่าแดงเจ้า เจ้า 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 ปี้สาวตางบัวก๊าง สันก๋ำแปงนะเจ้า เจิญเน่อ คุณผู้ฟังทุกท่านทุกคนเจ้า ตี้ฟังอยู่ ขอเจิญกั๋นแล้วกั๋นเนาะ ตอบผิดตอบถูกบ่เป๋นหยังเจ้า ถือว่าเป๋นความฮู้ตี้เฮาจะได้ฮับเน่อเจ้า เพราะเฮาบ่ได้เฮียนมาเน่อเจ้าเนาะ เจ้า เฉลย ได้เวลาแล้วเนาะ เจ้า วิธีเอาชนะความหลงในใจ คือการเจริญภาวนา ข้อเดียวกั๋น ตอบเหมือนเดียวกั๋น เหรอ เจ้า ต่อไปวิชาวินัย เบญจศีล เบญจธรรม ถามว่า สมโจรหมายถึงข้อใด เดี๋ยวนะ แป๊บนึ่ง แป๊บนึ่ง สวัสดีเจ้า นมัสการครับ สวัสดีปี๋ใหม่เมืองครับ ผมแฟนพันธุ์แท้ครับ เจริญพร สายธรรมะนี่ก็ดีครับ ผมก็นี่ชอบเลยครับ บ่ใจ้เพลงบ่ได้ครับ มันชอบธรรมะนี่ครับ เจ้า เจ้า ผมฟังตลอดอะ เล่าเจี้ยก็ม่วนดีครับเนาะ โอ้ สบาย ครับ นมัสการครับ เจริญพร เจ้า อ้ายหนุ่ม แฟนพันธุ์แท้ เจ้า ข้อต่อไปนะเจ้า วิชาเบญจศีล เบญจธรรม วินัย ถามว่าสมโจรหมายถึงข้อใด สมโจร สม บ่ใจ้ บ่ใจ้สมจิตเน่อ สมโจร บ่ใจ้สมจิต บ่ใจ้สมหวังเน่อ สมโจร ก รับซื้อของโจร ข ปอกลอก ค รับสินบน ง ยักยอก สมโจรหมายถึงข้อใด ก รับซื้อของโจร ข ปอกลอก ค รับสินบน ง ยักยอก วิชาวินัย เบญจศีล เบญจธรรม ครับผม เจ้า กอไก่ครับ ฮะ สามรอบแล้วนะไอ้เนย ครับ เป๋นยังไง รับซื้อของโจรอ๋อ โอ้โห เป๋นโจรเปิ้นลักมาแล้วกะ ครับ เปื้อมาขายอะ สมโจร มันแมทของเปื้อมาเหมือนกั๋นหรอ อ่ะ 150 งามขนาดเอาก่อน หลังใส่ได้วันเดียว ผูกตั๋วนัวเข้าบ้านมาละ เจ้า มาเลย ตอบคนละข้อละข้อก็ได้เนาะ สวัสดีเจ้า เจ้า เจ้า เอากอไก่ก็งกเหมือนไอ้หนุ่ยน่ะ กอไก่ก็งกเหมือนไอ้หนุ่ย สม โจร รับซื้อของโจรเนาะ เจ้า แม่บุญเนาะ เจ้า เจ้า ครับผม สวัสดีครับ ผมพิสมัย โอ้ กราบนมัสการท่านสมัครด้วยนะครับ มาแล้วเจ้า ไอ้พงษ์ป่าซางเจ้า ครับ อันคือว่าอย่างอันอ้ายตะกี้ว่านะกะ เฮาบ่ได้เฮียน เฮาก็ตอบได้ก็ฟังเปิ้นนะครับเนาะ ก็นึกว่าความดันขึ้น ความดันขึ้นเหมือนกั๋น มันตอบได้อะ ก็ฟังเปิ้น อ๋อ มันขึ้นต๋อนตอบบ่ได้เนี่ยนะ ครับผม ว่าเล่นหลาย ก็น่ากะ มัน ถ้าเฮา โอ้ นี่ใช่ความดันขึ้นเจ้า ครับ ไข้เจ็บ ถ้าว่าเปิ้นว่าปิดสถานีนี่ มันก็บ่ได้ยิน เพราะว่ามันบังกั๋นไว้อะครับ เพราะมันเป๋นคลื่นเดียวกั๋นนะ ตี้ละปูนเนี่ย เจ้า ถ้าเปิ้นปิดสถานีตี้ละปูนนี่ถึงจะได้ยินนะครับ เจ้า แล้วเปิ้น บางทีเปิ้นก็ปิดดึก บางทีเปิ้นก็ปิดเจ๊าเนี่ยกะ เจ้า ถ้าปิดเจ๊าก็ได้ฟัง ถ้าปิดดึกก็หมดสิทธิ์ได้ฟังนะครับผม น่าดูเนาะ ครับ ฟังเปิ้นไป ฟังเปิ้นไปอะกะ ถ้าเฮาตอบได้เฮาก็ตอบเนี่ยเนาะ เจ้า ครับ ผมก็ฟังอยู่นะครับผม เจ้า ครับ สวัสดีครับผม เตรียมมาอย่างอ้อไว้กั๋นแล้วกั๋น นั่นเนาะ เดี๋ยว เจ้า เดี๋ยวเตรียมไว้ก่อนเด้อ เจ้า ครับผม ไอ้ผงป่าซางนะเจ้า สวัสดีเจ้า เจ้าน้องไหม แม่นวล ผิดถูกบ่ว่ากั๋นเนาะเจ้า เจ้า แม่นวลก็ใจ๊หูนะ ฮะ เจ้า เอา ข้อนี้ลองเอาอันนั้นบ่ หยังก็ ตี้ว่า ติดสินบนอะหยังนะเจ้า ข้อหยังอะ ติดสินบนอยู่ข้อไหนท่านสมัคร ติดสินบน คอควายก่อ คอควายรับสินบน เจ้า เออนะ ลองเดาเอานะเจ้า เจ้า เจ้า เดี๋ยวมันยุ่มตัดบ่ได้แล้ว เจ้า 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 ดีเจ้า เจ้า มีแหมก่อเจ้า วันนี้เสียงไอ้บ่าวดอกแดงเนี่ยเจ้า ตังตำบลสง่าบ้านดอยสะเก็ด ว่ามานะเจ้า ส่วนใหญ่แล้วเปิ้นจะเก่งตางด้านนี้นะเจ้า ได้เวลาพอสมควร ได้เวลาพอสมควร เจ้า สมโจรหมายถึงข้อใด ข้อที่ถูก รับซื้อของโจร ข้อ ก ไก่ โอ้ โอ้ ไอ้หนุ่ย เดามาสามข้อ ถูกข้อเดียวเจ้า จ้ะ โอ้โห เก่ง ตอบ เก่ง ก ไก่หมดเจ้า เออ หัน ขนาดเนาะ ต่อไปประวัติศาสตร์ล้านนา เจ้า พระเจ้ากาวิละ เจ้าหลวงเชียงใหม่ องค์ที่เท่าไหร่ เจ้ากาวิละนะเจ้า ให้ตอบเองหรือว่าให้มีข้อเลือก ข้อเลือกอะ ก องค์ที่ 1 ข องค์ที่ 2 ตั้งแต่ พ.ศ. 2325 ถึง 2358 พระเจ้ากาวิละ เจ้าหลวงเชียงใหม่องค์ที่เท่าไหร่เนาะ ที่ได้ปกครองดูแลเมืองล้านนาเนาะ เดี๋ยว 2500 มันถูกอะ ขออภัย พ.ศ. 2325 ถึง 2358 อ่านผิดก่ะ ขออภัยเน่อ เจ้าหลวงกาวิละเนาะ เจ้าหลวงเชียงใหม่องค์ที่เท่าใด ก องค์ที่ 1 ข องค์ที่ 2 เนาะ ง่ายๆ เนาะ ก็จะได้รู้ พระเจ้ากาวิละเน่อเจ้า เดามาก็ได้เจ้า เดามาก็ได้ นึ่งกับสอง บ่สองกับนึ่งนะ เจ้า มีเลือกสองข้อ เนาะ จากหนังสือเส้นทางจักรยานสู่แหล่งเรียนรู้ทางประวัติศาสตร์ในเชียงใหม่ พื้นที่ศักดิ์สิทธิ์ในป่าวิเศษ สมโชติ อ่องสกุล ตอบมาได้เลยเจ้า จะพิมพ์ในโอกาสงานสมโภชเชียงใหม่ 60 รอบนักษัตริย์ พ.ศ. 1839 ถึง 2559 โดยสำนักพัฒนาพิงคนคร องค์การมหาชน อ้าว ตอบมาได้เลยเนาะ พระเจ้ากาวิละ เจ้าหลวงเชียงใหม่ องค์ที่เท่าใด ผู้ครองนครเชียงใหม่เนี่ยเจ้า ทั้งหมดนี่มีกี่องค์ เจ็ด กี่องค์ ครับผม เจ้า เดานะครับ องค์ที่สองครับผม องค์ที่สอง ครับ เจ้า ทั้งหมดมีเก้าองค์เนาะ เจ้า เจ้า ถนนกะเดาเหมือนกั๋นเนาะ เจ้า เหมือนไอ้หนุ่ยนะ องค์ที่สอง เจ้า เจ้า จะดีไม่นอนบ่ฮู้เลยนะเจ้า เจ้า เดาเอาเนาะ ใบ้ให้ก็ได้ เจ้า แบ่งๆ กั๋นไปเนาะ จะได้ไม่ เจ้า จุก จะได้ถูก เจ้า ดีเจ้า เจ้า น้องต้นฝ้ายมาตอบเลย องค์ที่หนึ่ง น้าไหมเอาองค์ที่หนึ่งเนาะ แน่ใจนะ น้าไหมองค์ที่หนึ่งเนาะ เอาจะตวยน้าไหมก็ได้ เดี๋ยวต่อไปจะได้เป็นช่วงกำบ่าเก่า เจ้า เจ้า แม่บุญจะตวยใผ ตวยตังไอ้หนุ่ย ตวยหนุ่ย ไปเต๊อะ ไปอยู่คนเดียวก็ได้อะ แม่นวลก็มีอะเนาะ เจ้า เจ้า เออ เจ้าเนาะ แม่นวลก็ได้เลย สวัสดีเจ้า ครับผม งั้นข้อนี้ขอโดยคุณพิสมัยก็แล้วกันนะครับนะ เฮ้ย ไอ้พงษ์มาตวยน้องไหมละ ครับ ไอ้ผม พงษ์ป่าซาง มีกู้ ลำพูน เจ้า ครับ โอ้ เจ้า ฟังได้แล้วเนาะ เจ้า มีกู้แล้ว ความพยายามเนาะ พอดึกๆ มาก็หลายสายนี่ก็พักผ่อน สวัสดีเจ้า เจ้า สวัสดีเจ้า น้องไหม แม่พาตวยน้องไหมเน่อ แม่พามาแล้ว แม่พาตวยน้าไหม เจ้า แม่พามาตวยสั้นแล้ว องค์ที่หนึ่ง เจ้า พระเจ้ากาวิละ เจ้าหลวงเชียงใหม่ องค์ที่หนึ่ง อันไหนจะตวยน้าไหม มาแหมหนึ่งท่าน ท่านนี้จะตวยใผ ตวยน้องไหมเจ้า แม่แดงมาแล้ว แม่แดงมาแล้ว กราบนมัสการท่านอาจารย์ ท่านสมัคร เจริญพร สวัสดีน้องไหม เจ้า สวัสดีธรรมะคลายเครียดกู้คนกู้คนเน่อ เฮาอยู่ใก้กั๋น เฮาต้องตวยกั๋นก่ะ เจ้า เฮาอยู่แถวเดียวกั๋นเฮ้เนาะ เจ้า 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 มีแถมก่อ คุณผู้ฟังตี้จะตอบเจ้า ได้เวลาพอสมควร จะ 5 ทุ่ม เจ้า แล้วเนาะ เจ้าพระเจ้ากาวิละ เจ้าหลวงเชียงใหม่องค์ที่ 1 เจ้า กอไก่ กอไก่ ตอบถูกต้อง ตั้งแต่ เจ้า พ.ศ. 2325 ถึง พ.ศ. 2358 เจ้า พระองค์นั้นได้ปกครองมาเนาะ เอา ช่วงต่อไปเป๋น คุณผู้ฟังตี้ตั๋วใหม่มาถูกหมดนะเจ้า เดี๋ยวดูเวลาหน้อยนึ่งเจ้า อ๋อ แล้วเจ้า ต่อไปจะเป๋นกำบ่าเก่าเนาะ เลือกมาคนกำ คนกำ คนกำเนาะ วันนี้บ่ได้ยินเสียงแม่ ตางไหนเนี่ย ห้วยลานเจ้า แม่บุญศรีห้วยลานนะเจ้า เปิ้นมีกำบ่าเก่า แล้วก็นักตวย เอามานะเจ้า นี่ก็โทรเข้ามา หรือว่าจะเป๋นท่านอื่นนะเจ้า ไอ้หนุ่ยก็ได้ เจ้า ได้ยินไอ้หนุ่ยว่าหลายกำเหมือนกั๋น เก่าๆ ตังนั้นเจ้า ครับ เจ้า มันมีกำบ่าเก่านี่เก่าขนาดนั้นครับ มันบ่ค่อยงามเลย เจ้า อู้ไปก็มาลาโดดนั่นนะครับ มันได้ยินเมินแล้วนะ สมัยมันน้อยๆ ผมได้ยินบ่อยนะ อู้เน่าอ่ะ เออ นี่เก่าแต๊ๆ นะ เจ้า งามเลย มันน้อยๆ ได้ยินเสียง แต่ว่าฮู้เน่า ครับ ฮู้เน่านี่คือกิ๋น ครับ เจ้า กิ๋นเนาะ อย่า กิ๋นนั่นน่ะเจ้าเนาะ คนบ่าเก่าเปิ้นว่า เปิ้นว่ากำ เนี่ย ก๋านเนี่ยงาน เหี่ยวเข้า เข้า ปิ้งบ้าน แล้วแหมมานึ่ง มันก็หมายความว่า มาตันฮู้เน่าเปิ้น เออ อันนี้ก็ใจ๊ได้เหมือนกั๋นนะ เนาะ เนาะ ครับ เออ ไปจัดมื้อน่ะ ไปวันค่ำอ่ะ โอ้ ไปวันค่ำบ่ได้เนี่ย บ่ตันฮู้เน่าเปิ้นเนี่ยเนาะ เนาะ เจ้า คำว่าอะไรนะ เมื่อกี้ไปเอาน้ำปานะ ไปเอาน้ำร้อน แต่ว่าฮู้เน่า หูเน่า หู เอาไป หู ไป น้ำ แล้ว น้ำไหลเข้าหูกะ เห็บหมัดเข้าหูกะ ไปไหนประธานเปิ้น ไปมา ไปมาเจ๊า ปิ้งมาได้ก็แก๋ง จิ๊นบ่มี ไปไหนบ่ทัน เปิ้นไปตอนเลิกประชุมกะ ครับ ก็เหมือนท่านสมัครเนี่ย สมมุติว่าท่านสมัครไปไหนสักตี้นึ่งเนี่ย ก็มาตานเปิ้นน่ะ มาจ้า เนาะ เอาจ้า เออ บ่ตันฮู้เน่าอะ รถเปิ้นดีกะ แม่น เจ้าลูก เจ้า เจ้า ไหนหนุ่ยไปล่ะ อยู่ เอาไปตะกี้แล้ว มาไวไปไวแล้ว จะต่อไอ้หนุ่ยสักหน่อย เออ เอาเลย เน่าตะปุดอะ ฮู้เน่าตะปุดเหรอ ต่อไอ้หนุ่ยอะ ฟังไปเนี่ย โอ้ย โมโห โมโหเหมือนกั๋น เออ นุ้ยมาใหม่ ครับ เจ้า เอามือมาตั้งกันมาเนี่ย หน้าตาปุ๊ดแล้วเกยได้ยินก่อ ให้หัวว่ะ เกยได้ยินก่อ นี่มันผ่อหน้าผ่อต๋าหลายวันแล้วเหรอเนี่ย ต๋ายมา ตางกับมือ อันนั้นมันกำด่าละ ตางมือพวกจักบ้านเนี่ย ตางมาแก่งหั้นแก่งนี่ แก่งบ่ฟักมูล แก่งบ่ฟักมูลจนจิ๊นไก่ มันมี ผมว่ามูลบ่ได้นะ ก็นึกว่าอันแก่งบ่ฟักมูลจนจิ๊นไก่ กิ๋นบ่ได้ใส่กำสองตี๋น บ่มี กิ๋นบ่ได้ใส่กำสองตี๋น ขนาดกิ๋นบ่ได้นะ ใส่กำสองตี๋น กิ๋นได้บ่ได้นะ หลายวันก็ต๋ายเปิ้น ถามมากิ๋นได้แล้ว ต้านว่าบ่ได้ ตางเปิ้นหลายวันแหละ นี่กิ๋นแก๋งจิ๊นไก่อะ เนาะแม่บุญเนาะ ใหญ่ หลายวันบ่ต๋ายเปิ้นน่ะ วัน 200 300 บ่ต๋าย ถามมาจิ๊นไก่บ่ได้เลย ฟักมูลได้ปอกะ เออ กิ๋นกับฟักมูล ไม่กิ๋นได้ นี่ก็ผัก กิ๋นต้องใส่จิ๊นตวยกะ มีบ่ อนุ มีก่อ เอามีมา มาแหละ อันนี้ มาแหละ ก้องด้องครับ ฮะ ก้องด้อง ก้องด้อง ก้องด้องอะครับ หอมก้องด้อง มันได้กิ๋นข้าวกิ๋นปลา โอ้ย นี่ โอ้ย นี่ดีดูอะ หอมก้องด้องอีก พอขี้ข้างยังไม่ผ่านอีกเกอะ ใช่ ขี้หาขี้โกงขี้ตี แม่ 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 แม่บุญ ฮะ ใช่อย่างน้องแต่ก่อนเนาะ ใหญ่ เออ เออ น้องแต่ก่อนแม่ แม่บุญปานะ อ๋อ แม่ อ๋อ อ๋อ แขนจะดำปาก ใช่ค่ะ เมื่อหันน้องใหม่ใหม่ๆ น่ะ เออ เจอที่ไหน ฮะ แม่เนี่ยค่ะ เจอที่ไหน ที่บ้านเนี่ย คือตั๋วมันตั๋วม่านไง โอ้ ก้องด้องแล้วมากู้อีกอะ กู้อีกอะแม่บุญ ฮะ ก้องด้องแล้วมากู้อีกอะ กำแรกอะ อ๋อ บ่ตันฮู้เล่า บ่เดี๋ยวหนุ่มใจ๋อันนั้นน่ะ อ้วนนั่นน่ะ เดี๋ยวอ้วนแล้ว มีจิ๊นมีหนังมันจะมากอะ เดี๋ยวกิ๋นลำแล้ว มันเดี๋ยวกิ๋นลำแล้ว แม่บุญอะ ฮะ เสื้อยืดเนี่ย เสื้อยืดหลวงพ่อว่ามานะ เอียง เอียง เอียงลง เห็นลูกถีบยางแป๊บอะ ถีบยางแป๊บ เจ้า ถีบยางแป๊บนี่ ครับ เจ้า เจ้า โอ้ย เจ้า ใส่ ของเจ้ากล่องมาขายหน่อย เดี๋ยว เดี๋ยว ไอ้หนุ่ยนะ วางเลย เดี๋ยวไปโชว์ปิ๊ก เจ้า ครับผม เจ้า มีกำว่า บ่ฮู้สังฮ้าย กำยอง บ่ฮู้สังฮ้าย กำยองวันละกำ บ่ฮู้ บ่ฮู้สังฮ้าย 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 บ่ฮู้สังฮ้ายอีก ครับ ยองเปิ้นว่าบ่ฮู้สังฮ้าย แล้วเอามาแปลเป๋นกำเมือง แปลว่าจาใดครับ บ่ฮู้สังฮ้าย ฟังบ่ฮู้เรื่องนะคะ แล้วก็ ฮะ ฟังบ่ฮู้ง่ายได้ ฟังฮู้เรื่องเนี่ย เออ ฟังบ่ฮู้เรื่อง ฟังฮู้เรื่องนี่เนาะ ฟังบ่ฮู้อีก ฟังบ่ฮู้เรื่อง บอก วิทยุหน่อยเน่อแม่ ครับ ฟังบ่ฮู้เรื่อง ครับ ฟังบ่ฮู้เรื่อง เออ เปิ้นอู้ติ๊กๆ อะ ว่าฮู้ฟังได้ก็ฟังฮู้เลย ครับ ถูกต้องครับผม เจ้า นะ นี่ว่าตะกี้น่ะ กี่โมง ผมจะก่อนเนี่ยนะ แม่เบาวิทยุหน่อยเน่อ ตุ๊ฮาเบาวิทยุหน่อย เออ ได้เลย ฟังเบาๆ ก็เลยว่าตะกี้นี่ อาจ๋ารย์ อันนี้ว่ากิ๋นบ่หอม หอมจ้องก้องอะ อันนี้ อาจ๋ารย์ว่าไงน่ะ หอมจ้องก้อง หอมจ้องก้อง ฮัลโหล บ่เข้าใจ๋จ้า ท่านสมัคร ท่านสมัครเข้าใจ๋ก่อ หอมจ้องก้อง เออ สมัครฮู้เรื่องนะ ยัง บ่เข้าใจ๋ ท่านสมัครอะ แปลนะ เจ้า ว่าแปลเลย นี่ค่ะ แปลเลย กิ๋นติ๊กๆ เนี่ย แต่แล้วมันบ่อ้วนอะ แบบเยียวๆ อยู่ฮะ กิ๋นเปิ้นอย่างนี้ก็กิ๋น กิ๋นติ๊กๆ แต่ว่าบ่อ้วนสักกำเนี่ย ตาโบ๋กะ ผอมจ๋นตาโบ๋กะ ตอนได้ มันเยอะๆ นะ เหนื่อยๆ อะ อย่างอู้อย่างฮู้เรื่องเลยอะ โอ้ ฮัลโหล มีสายเข้ามา น้องขิงหลับไปแล้ว ใผโทรมาเนี่ยจ้ะ ยังบ่ได้อู้ เจ้า ครับผม เจ้า ถามแม่บุญว่า อุ้มลุ่ม หยัง แปลว่าหยังครับ ฮะ อุ้มลุ่ม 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 ครับผม ฮัง ลังต่อ อุ้มลุ่มก็ม่วนๆ เนาะ ฮังต่อฮังนกก็ได้เนาะ อุ้มลุ่มอะ เออ อุ้มลุ่มนี่มันเกี่ยวกับคนนะ เกี่ยวกับคน ครับ กิ๋นนักมันเลยอ้วน แต่ก็ยังเล็กๆ ฮะ กิ๋นนักก็ไปตุ๋ยอยู่ข้างบนอุ้มลุ่มอะ ครับ ตุ๋ยอุ้มลุ่ม ถูกต้องครับ ตุ๋ยอุ้มลุ่ม ถ้าว่ากิ๋นนักมันจะบ่ม่วนอุ้มลุ่ม ตุ๋ยอะกะ ต้องหาแอวมาหาเนาะ อก ตึงอก ตึงแอว ตึงก้น เป้ากั๋นหมด เหมือนสลีหุ่น เหมือนสลีมัดตั้งน่ะกะเนาะ เออ มันกิ๋นดีฮะ จุ๋ก็ม่วนอุ้มลุ่มเนี่ย หลานน่ะ ไปละ มีนา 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 เดี๋ยวจะหื้อไปอยู่กับปู่ละ ฮัลโหล แม่บุญ จ๊ะ ตุ๋ยอุ้มลุ่มก่อน คุณอย่างนั้น เวท รถเวสป้าคุณนั่นแหละกัน เคยหันน่ะ คุณเอาลุงได้น่ะ รถเวสป้าคุณน่ะ เออ นั่นแหละกัน คุณตุ๋ยอะ ตุ๋ยอุ้มลุ่ม เออ นางของเนาะ ของได้เนาะ ครับ ได้ครับ นางก็ตัดหงายเนาะ ครับผม เจ้า ครับ จะพาไปแล้วบอก อันนี้เอามาเก่าก่อน อันนี้เอาของแม่เนาะ ไหม ฮะ อ้าว มีสายมาเนอะ สายมา สายมาก่อน เดี๋ยวรับสายก่อนเนอะ เจ้า ฮัลโหล เจ้า นมัสการครับ สวัสดีปี๋ใหม่เมืองครับ ผมแฟนพันธุ์แท้ครับ เอาอีกแล้ว จริญพร กำตี้อันเขาอู้กั๋นมานี่นะ เป๋นกำบ่าเก่าเมินละ ตี้เปิ้นเนี่ยกึ๊ดกั๋นนะ สมัยแต่ก่อนเนี่ย เขากึ๊ดกั๋นเลยอะเนี่ย เนาะ มันก็คือกำบ่าเก่านั่นแหละ เออ นั่นน่ะ เฮาก็อยาก สมัยแต่ก่อนแล้วเนี่ย นั่นน่ะ เฮาควรอนุรักษ์ไว้ดีกว่าเนาะ กำบ่าเก่าเนี่ย เนาะ ช่วยกั๋นอู้ ช่วยกั๋นอนุรักษ์ เออ อนุรักษ์ไว้เลยครับ เนาะ ครับ นมัสก๋านครับ เจริญพร เพราะหยังเดี๋ยวป่านนี้เถิงมีกำบ่าเก่า เพราะว่าตุ๊ลุงทองเปิ้นไว้ ถ้าจัดรายก๋านก็ต้องมีกำบ่าเก่า ต้องอนุรักษ์ไว้เนาะ ใหม่เนาะ เจ้า แม่น ครับผม เจ้า แล้วก็จะต้องมีอย่างอ้อตวย โคน โคน อะหยังก็เจ้า โคน โคตร โคน โอ้โห ขโมยสองโค โธ่ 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 โคนอะ หกล้มอะ โคน ต้นไม้ล้ม ยังไม่ถูกครับ ต้นไม้โคนน่ะค่ะ โคนเนี่ย คนยองว่าโคนเนี่ย โคน โคนต้นไม้กะ มีโคน มีตี้เก็บของอะครับ โคนเนี่ย มันก็ ถ้าคนเมืองนี่ต้องแปลว่าขว้าน อันนั้นก็โคน โคน โคน นั่นก็ตี้เปิ้นเอาไว้บนหลังคา บนเอาของไว้บน อ๋อ แม่นแล้วแม่ โคนนี่เนาะ ขว้านตี้บ่มีตี้เก็บของอะแม่ แล้วก็มีโคนตี้ไว้ของ เป๋นกำยอง กำยอง กำยอง กำเมืองเหมือนกั๋นครับ ก้น เนาะ เอา ก้น กำเนาะ ก้นตู้ หมายถึงอะหยังอะ กำเก่า ก้นตู้ ฮะ ก้นตู้อะ ครับ มันเป๋นบริเวณหยังของบ้านครับ ก้นตู้บ้าน หลังบ้านกะ ก้นตู้คืออะหยังก่อ หลังบ้าน หลังบ้านสุดเลยเนาะ เออ สุดเลย ครับ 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 ถูกต้องครับผม ก้นตู้ เจ้า เจ้าก้นตู้ ก้นตู้ เจ้าก้นตู้ คือบ้านเฮานี่จะเป๋น จอกกับจอก จอกกับจอกนะ ก้นตู้กับก้นตู้คนละอย่างนึ่ง บ้านน้องหอ ปุ้นนะ มีจอกก้นตู้ว่ะ หลังบ้านบอก โอ้โห จอกก้นตู้เนาะ ตี้เดียวกั๋น เจ้า เออ เอากำเนาะ หัวคอม ฮะ หัวคอม อะหยังก่อ หัวคอม อะหยังก็บ่ได้ยินที หัวคอมอะ หูคอม เออ หูคอมนั่นน่ะกะ เดี๋ยวเอา เป๋นกำยองเนาะ เดี๋ยวก่อน เอาไมค์ตาให้พงมาใก้ๆ หน่อย หูคอม อ่ะ เสียงก้อง อ่ะ สะท้อน มันก้องเหมือนได้ยินทีอ่ะ แปลว่าอะไรเอ่ย อ่ะ เล่นให้เยอะไม่ได้เยอะ กำยองวันละคำ มันจะดีเลยหู หูคอม วันนี้หวีดนะ หูคอมก่อน มันจะพูดชื่อว่าเป๋นหยังเปิ้นฮ้องอะ เติ๋นอีกอะครับ คนเติ๋นเนี่ย คนยองเปิ้นฮ้องหูคอมเนี่ยครับ หูคอม ตี้อยู่หน้าพระนั่นน่ะ เตียง หิ้งพระ บูชาตี้อยู่บนแล้วก็ เปิ้นฮ้องว่าหูคอมเนี่ยครับ หูคอม หูเติ๋น ครับ เปิ้นก็ฮ้องว่าเติ๋น เออ ขึ้นมาบนเติ๋นเทศน์เนี่ยครับ ถูกต้องแล้วแม่บุญเนาะ ก่อนนะ ถูกว่าแม่บุญว่าถูกกว่าคนเติ๋นเนี่ย ก่อนเปิ้นอู้กั๋นน่ะ ให้ดีหมดเลย โอ้โห หมดเลยใช่ไหม เออ เก่าล้ำไปแต่ นั่นเนาะ เก่าแล้ว เดี๋ยวเอาใหม่หน่อยเนาะ เออ เอาใหม่หน่อย เดี๋ยวเอาใหม่หน่อยครับ ยุพาถามว่า อยู่คนจอกคนแจ้งหมายความว่าอย่างไร อยู่คนจอกคนแจ้ง เจ้า แม่บุญ อยู่คนจอกคนแจ้ง อยู่คนตี้คนตางจ้ะ อยู่คนจอกคนแจ้ง คนนี้อยู่แจ้งเฮกะ อยู่คนตี้คนตาง อย่างเดียวนะ โรคโควิดเปิ้นบ่ติดกั๋นอะ นั่งกระจอกกระแจงนะกะ นั่งกั๋นอยู่กระจอกกระแจงไว้ นี่จะมาเกี่ยวกั๋นเนี่ย อยู่กระจอกกระแจงไว้เนี่ย เออ นั่งแล้วนั่งกั๋นดอก มาเกี่ยวกั๋นไป ไปอยู่กระจอกกระแจง เออ สมัยก่อนนี่เกี่ยวกั๋นเนาะ เกี่ยวกั๋นเนาะ เออ มีสามคนปี้น้อง แจ้งขึ้นเนาะ เออ มีป้อไล่ละ ไป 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 ไปอยู่กระจอกกระแจง นั่งรอหน้ากั๋น เกี่ยวกั๋นนี่ อยู่คนตี้คนตางเหมือนกั๋นเนาะ เนาะ แม่บุญเนาะ แล้วมันใก้กั๋น ความหมายของกำเมือง ก็คืออยู่คนตี้ คนละทิศละทาง ท่านสมมา ภาษาไทยก็อยู่คนละทิศคนละทาง มันงงขนาดนั้นเลยนะ ท่านสมา มันมีเสียงละ ท่านสมามันมีเสียงละ ดักปิ้ง ดักแจ๊บเอาไว้ให้ ยายเนี่ย อยู่ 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 โอ้ อยู่ นู่นเหรอ อยู่แล้วไม่ได้ยินเสียง อยู่อะ อยู่คนละมุม อยู่คนละแจ่ง อยู่คนละแจ่ง อยู่คนละอำเภอ ตำบล หมู่บ้าน นั่นแล้วเนาะ บ่าเดี่ยวนี้ท่านสมัคร ท่านสมัครอยู่วัดฝายหิน เออ ปี้อยู่ดอนตัน แม่บุญอยู่กาดก้อม ไอ้หนุ่ยอยู่สันติธรรมปู๊น ก็ตี้ก็ตางอะ แม่น ก็จอกก็แจงอะ มันก็จอกแจง แล้วไปรู้จักกั๋นต๋อนไหน ฮะ รู้จักกั๋นต๋อนนั้น โทรหาน้องใหม่นะคะ ถามใผ อันนี้คือถามใผ รู้อะ ท่านสมัครถาม ท่านสมัครถามใผ น้าใหม่ ถามน้าใหม่ ถามใผ ถามใผอ่ะ ถามท่านสมัคร ถามน้าใหม่ ถามย่าบุญ ถามย่า เออ อัน ต๋อนไหนอ่ะ ฮู้จักใผต๋อนไหนอ่ะ เจ้า เออ ฮู้จักกั๋นต๋อนไหนอ่ะ ท่านสมัครถาม แม่บุญก็ฮู้จักต๋อนปี้จัดรายก๋านนะคะ แม่น เนาะ เจ้า จัดรายก๋านแล้วแม่โทรเข้าไปนะคะ ท่านสมัครกับแม่บุญก็จัดรายก๋านนะคะ ปี๋ไหน วันไหน เดือนไหน เวลาไหน ปี๋นู้นน่ะ โอ้ ปี๋ 57 ปู๊นละเจ้า ว่าวันตี้ 14 พฤศจิกาว่ะ แม่น ปี๋ ถ้าเป๋น 57 ปู๊นละ ถ้าเป๋นรายก๋านธรรมะคลายเครียดเนี่ย คือวันตี้ 14 เดือนพฤศจิกายนเจ้า พ.ศ. 25 สองห้า เอา ไม่ใช่สอง 57 ไม่ใช่ 2504 กะ เข้าใจ๋อยู่เต้าใดน่ะ มีสายมาเน่อ เจ้า นมัสการครับ สวัสดีปี๋ใหม่เมืองครับ ผมแฟนพันธุ์แท้ครับ ว่าจะใด เออ ว่าจะใด เออ ฮู้จักกั๋นนั้นต๋อนตี้ออกวิทยุเนี่ยกะ ก่ำลังออกวิทยุเนี่ยกะ เนาะ ปะกั๋นเนี่ย อู้กั๋นในโทรศัพท์เนี่ย เนาะ ปะกั๋นในวิทยุ แม่นหน้าต๋ากั๋นเนาะ ครับ ยังบ่ได้หันหน้าหันต๋ากั๋นเลยเนี่ย เออ แม่นี่หันละ แม่พิสมัยหันแล้ว เออ น่ากะ มันฮู้จักกั๋นในวิทยุเนี่ยแหละ พี่พาก็หันแล้ว เจ้า ครับ นมัสการครับ เจริญพร ปี๋หน้าฟ้าใหม่เนี่ย ฟ้าจะแน่อะ ปี๋หน้าฟ้าใหม่ฟ้าจะแน่ เจ้า ไปหันหน้ากั๋นแน่ปี๋หน้า ถ้าโรคโควิดหาย ไปปะกั๋นเนาะ ไปปะกั๋นตี้วัดฝายหิน ฝายหิน เจ้า เจ้า สวัสดีเจ้า ดีครับ มาคลายเครียดนะ บ่หลับบ่นอนน่ะ เนี่ย โอ้ อันนั้นดี ปากั๋นบ่หลับบ่นอนแล้วมันละเฮาได้ไง ครับ เออ เปิ้นก่ำลังม่วนกั๋น ลืมตื่นจ้วงอะ เอา หลับบ่นอน เออ ก็แล้วละกะ ว่าธรรมะคลายเครียดอะ ฮะ ผมปะครั้งแรกอะ โอ้ มันเป๋นอันตันตื้น เดี๋ยวนี้ก็เหมือนกั๋นนะ มาเปิดสายตี้ไหนบัวหัวนี่ โอ้ โห อนสนั่นตันตื้น ครับ แล้ววันเนี้ย บัดเดี๋ยวเนี้ย วันเนี้ย เจ้าก็บัดเดี๋ยวไปเต้นสนั่นตันตื้นเนี่ยนี่ สถานีมันสั่นหรือว่าวิทยุมันสั่น ฮะ สถานีสั่นหรือว่าวิทยุสั่น เอาละ หลับมานอนแหละ เอาละ อ้อ วันเสาร์วันตี้นี่เติมสตางค์หรอ เออ นั่น แน่ฟังหรอ อ้อ สนั่นตันตื้น เอาละ ครับ ก็ได้เงินโควิดใช่ไหมนุ้ย ครับ ก็ได้เงินโควิดเนี่ย สนั่นตันตื้นอย่างนี้กันเลย เอ๊ะ แต่มันมองคิดแป้งอะนุ้ย มันก็ผ่านด้วยนะวันนี้เนี่ย ถ้ามันผ่านนี่จะเอาสนั่นตันตื้นนั่นเลย ถ้าสมัยนี้คำว่าสนั่นตันตื้นเนี่ย ผ่านไปแล้วก็ผ่านมานะครับ ครับ อยู่นะ ผ่านไปผ่านมา ยายหนุ่ยว่าเหมือนได้แล้วเหรอ หนุ่ยไปละ ก็ได้นะหนุ่ย หนุ่ยได้ส่งแล้วเนอะ ครอบครัวพ่ออุ่นนะ ทุกคนก่อนนะ ต่อไปยัง หมดหรือยัง ไม่ ไม่ เดี๋ยวนี้ก่ำลังส่งวัดฝายหินอยู่ ส่งวัดฝายหินแล้วนะ รอดไปถึงตี้วัดหนูจ้ะ ส่งไปเลย ครอบครัวพ่ออุ่นทุกลีนไปเลย เดี๋ยวหนุ่ยได้ขี่รถออกจากในเวียงไปเลยมาส่งนะ เดี๋ยวนี้ก่ำลังไปรถแก๊ปเพื่อนวัดฝายหินอยู่ เออ น่าจะแก๊ปมาทุกลีนเนี่ย มาทุกถุง หมดแล้ว ม่วนนะ ของมาขายเขียด เออ เออ มาของเขียดแต่หลวง ต่อไปมีหยัง ของเขียดอย่างละหน่อยๆ เนาะ ต่อไปเป๋นหยังละไหม หยังก็ หมดแล้วยัง กำเก่า เดี๋ยวนะ หมดแล้วจ้ะ โอ้ 5 ทุ่ม 3 นาทีละ 5 ทุ่ม เจ้า แล้ว เจ้า เจ้า ไอ้เล่าเจี้ยก็เล่าเด้อ เดี๋ยวจะเป๋นรายการเล่าเจี้ย แม่วางก่อนเด้อ เจ้า รายการเล่าเจี้ยต่อนะเจ้า คุณผู้ฟังมีเจี้ยก็มาเล่ากั๋นเน่อ เจี้ยตลกตลกเจ้า เจี้ยก้อม เจี้ยยาว ม่องบ่หายบ่ดี เจ้า สวัสดีเจ้า เจ้า อันฟังอยู่เน่อ เดี๋ยว เสียงไก๋ไปหน่อย ท่านสมัคร เจ้า สวัสดีเจ้า เจ้า ป้ามนเจ้า อ๋อ ป้ามน แม่มน สันก๋าง สันก๋าง สันก๋ำแปงเนาะ เจ้า เจ้า นอนฟังอยู่ มีเจี้ยก่อแม่ บ่มีเจ้า ฟังแล้วเป๋นใดบ้าง รายการนี้ ชอบก่อเจ้า ชอบเจ้า คลายเครียดดีเนาะ เจ้า แต่ละคนแม่ว่าใหญ่ เต็มห้องบ่เต็มห้องเนาะ เจ้า ป้าบุญวางหรือยังเจ้า วางแล้วเจ้า ถ้าคนเต็มแต๊ๆ นะ เขาต้องบ่ฟัง บ่ฟังเจ้า ต้อง อินนะเจ้า เจ้า ต้องผีบ้าผีบอ ไปตวยกั๋นเนี่ย มันถึงจะได้ เหมือนปี้ตองว่านะเจ้า ถ้าน้องหมอยเป๋นผีบ้า ปี้ตองจะเป๋นผีบกเนี่ยนะ เจ้า มาเลยเน่อ คุณผู้ฟังตี้จะเล่าเจี้ยนะเจ้า จากเล่าเจี้ย เฮาก็จะไปอะหยังอ้อเนาะ ถ้าสมัครก่อนก็ได้ เจี้ยสั้น เราจะรอดไปด้วยกัน นั่นก็เอาทำกับข้าวมาเนาะ มาแบ่งคนที่ลำบากอะเนาะ คนที่ลำบาก คนที่ยังไม่ได้งานทำ หรือว่าหยุดงานน่ะ เจ้า ก็เปิ้นก็ใจบุญสุนทานเนาะ เจ้า เห็นออกในข่าวในเฟซเนาะ แล้วก็ห้าม ติดป้ายว่าห้ามอยู่ใกล้กัน ให้ห่าง 1 เมตร แล้วก็ใส่แมส ถ้าอย่าง ล้างมือ ท่านสมัครตึงไอ้หนุ่ยแต่เจ๊าเหรอ ก็ขับรถมาเนาะ ใส่หมวกกันน็อก ใส่เสื้อเขียว กันว่ารถแก๊ปมา เออ ไม่เลี้ยวซ้าย ไม่เลี้ยวขวาเนาะ ตั้งใจแต่รถแก๊ปหน้าใหม่ ลุงหนุ่ยเนาะ พาเอาข้าวสารไปส่งวัดประทานพร อ๋อ ก็เจอท่านอาจารย์เจ้าอาวาสตวยเนาะ เจอ เจ้า สามเณร เจอศรัทธาตวย ก็คนไปก็ติดต่อหลวงพ่อที่อยู่วัดพานพรเนาะ เจ้า เออ หลวงพ่อเจ้าอาวาสอยู่วัดอยู่ ก็เลยขี่รถแก๊ปไป รถแก๊ปลุงหนุ่ยไป เจ้ามาก็ได้ฉันข้าว อ๋อ ปิ๊กมาก็มาฉันเพล เจ้า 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 แต่ว่าอาหารกับข้าวนี้ปี้เป๋นคนเลือกเองทุกอย่างเนาะ อาจจะชอบพ่อง บ่ชอบพ่องเนาะ เจ้า อนุโมทนา เจ้า นำไหม แม่บุญ แม่แดงเนาะ ลุงหนุ่ยตวย สำหรับแม่แดงก็ได้จ้วยเงินมานะเจ้า ก็คงได้ประมาณสัก 3 วันนะเจ้าเนาะ คือโอนไปตังไอ้หนุ่ยไปแล้วนะเจ้า เจ้า นมัสการครับ ผมแฟน เอิ้น สวัสดีปี๋ใหม่เมืองครับ ผมแฟนพันธุ์แท้ครับ เออ อันนี้อาหารก๋านกิ๋นนี่นะ อยู่เพื่อกิ๋น บ่ใจ้กิ๋นเพื่ออยู่ครับ เนาะ เฮามีหยังกิ๋นไปเรื่อยเลยเนาะ ครับ นมัสการครับ ก็ช่วยเหลือกันไปเนาะ อยู่ใก้วัดใก้วาก็ไปถวายตานได้เนาะ คุณผู้ฟังท่านไหนจะไปจ้วยวัดเนาะ ตี้บ่มีศรัทธา ก็ไปอุปถัมภ์ได้นะเจ้า ก็ญาติโยม บางทีวัดก็บ่มีน้ำก็มี ครับผม เจ้า ครับ น้อยหน่อย ว่าไปจ้วยวัดจ้วยวา มันจะไปเหมือนเปิ้นเนี่ย ว่าไปจ้วยวัดจ้วยวาเน่อ ว่าใด ไปเหมือนเปิ้นเนี่ย เออ เหมือนเปิ้นนี่ไปอย่างไง ไปเอาของบก ของบกของล็อกแม่งไปตะโกนเปิ้นน่ะ ได้ของบกของก็ล่องไปเปิ้นเนี่ย ไปบ่ถูกอะเนาะ หมายความว่าใด ว่าไปจ้วยวัดจ้วยวาพ่อง เอากระบกไป เออ เอากระบกค้อนก็แง่งไปว่ะ ไม่ได้กิ๋นอย่างนั้นหรอ จอบค้อนก็แง่งก็แง่ง แล้วเป๋นหยัง เข้าใจ๋ก่อ เจ้าหนุ่ยอู้ ต้านสมัครบ่เข้าใจ๋นี่ เอาจอบหื้อมัน ค้อนจะหลุดก้า อ๋อ แม่น สมมุติว่าเปิ้นประกาศเสียงต๋ามสายว่าวันนี้มาจ้วยกั๋นเผี้ยววัดเน่อ จากหญ้าวัดตวย ก๋างขว้างวัดตวย แกมาของดีๆ ไปลอ เอากระบกค้อนไปเหีย อย่าเนาะ ไอ้หนุ่ยเนาะ ครับ ไปก็เดี๋ยวอันกระบกหล่นละ แล้วมันจะหล่นใส่ตี๋นเน่อ กระบก มันอย่างอั้นเองจ้ะ มันหล่นแล้วมันจะเกิดนั่งแป๋งหั้นนะ มันจะบ่ได้จากหญ้ากับเปิ้นว่ะ งมมาหรอ งมเนี้ย เขาละแคะ เขาละแคะ เขาละแคะกั๋นเนาะ ก็จะแป๋งแล้ว พวกก็แล้วหมดละ จอบ จอบลุงหนุ่ยกา ครับ อันต้องใส่นั่นน่ะ ใส่ กระบกอะต้าน กระบกจะก่อ ใส่ยางในรถอะ ฮะ จะได้มั่นๆ ฮะ เดี๋ยวมันจะหลุดใส่ แสบแวมๆ อะ เท้าลุงเด้อ ก้องด้องอะ ติดใจ๋ ก้องด้องนี่มันดูมีสักอย่างหรอเนาะ มันหลุดไปกา ครับ ก้องด้องมันดูมีสักอย่างละหั้น มันหาย ตั๋วรองก็หาย ไม้รองหาย เราเอาด้ามนั่นน่ะ ครับ ก้องด้องมันดูมีหรอ มันหายไปในป่าโขหรือว่ามันจมไปในน้ำ มันหมดเลยอะ มันก้องด้องนะ มันเป๋นชิ้นเป๋นส่วน เริ่มมีตี้ยุบตี้กำมาหั้น เราไห้ก่อ อ้าว ไห้แต่แบ้เหรอ แดดฮ้อน โกรธกั๋นนะ แดดฮ้อนก็ทนเอา ครับ อ๋อ อันนะติด อันสมัครติดใจ๋ก้องด้อง เขียดก้องด้องกา ครับ เหมือนเขียดนะกะ เขียดน้อย เขียด ครับ แอบ แอบ แอบนั่นน่ะ เออ นะครับ แอบ แอบนั่นน่ะ อบ นะ อบ อบ แสบมาก ๆ เมียว ก้องด้อง เออ อันนี้หมายฮับโทรศัพท์นะ เจ้า จะได้ยินเสียงเนี่ยเจ้า ฮัลโหล นมัสการครับ สวัสดีปี๋ใหม่เมืองครับ ผมแฟนพันธุ์แท้ครับ สวัสดีหลายครั้งเนาะ ก้องด้องอะ คืออันนี้ครับ นอนงอ ก้องด้องอะ นอนนะครับ นอนขดหรือว่านอน อ๋อ ครับ นอนงอก้องด้องเนี่ยครับ สมัยแต่ก่อนเปิ้นฮ้องแบบนี้ครับ นอนงอหรือว่านอน นอนงอก้องด้องเนี่ยครับ งอก้องด้อง เหมือนกุ้งกา ครับ แม่นแล้วเหรอ หรือว่าเหมือนคันเบ็ด เออ ไม่ใช่ ครับ นมัสการครับ เจริญพร ก้องด้องนี่มีหลายอย่างนะเนาะ อ๋อ อ๋อ เนี่ย จ้องเอาก้องด้อง นอนเสือแกงล่องล่อง ผมก็ตอบลายนอนหงายก้องด้อง อะหยังฮะ วันนั้นเตี้ยงไหวแต่งนะ แต่งไปตี้อันตุ๊ลุงสามสาว หลับเดิ็ก ลุกเจ๊า กิ๋นผักยอดป๋าย ฟังตุ๊ลุงสามซาว ซ้ำมาลุกป๋าย กิ๋นข้าวงาย 10 โมงป๋าย คาบเมื่อเจ๊า นี่ก็คำบ่าเก่าแล้วครับ สูสีต๋าเนี่ย ฮะ สูสียูยีเนี่ย สูสียูยีเนี่ย คำบ่าเก่าอะ เดี๋ยวก่อน มีคำอันเนาะ ครับ ตี้แต่งหื้อกับตุ๊ลุงสามซาว ลุก อย่างนั้น จ๋ำบ่ได้แล้วน่ะ จ๋ำได้ เล่าเตี้ยก็บอก เจ้า เตี้ยโดนปล้นว่ะ เปิ้นปล้น เปิ้นว่าหยุด ยกมือขึ้น เนี่ย หยุด ยกมือขึ้น ห้ามกระดุกกระดิก เนี่ย หนีมผิวหรอก มันก็เหลือว่าก็ ว่าได้ก็ ดิ้นบ่ได้ก็ได้หรอ ไอ้พงษ์ ไอ้พงษ์ ไอ้หนุ่ยแซวไอ้พงษ์เถอะ ดิ้นบ่ได้กา ดิ้นได้กา ว่าหยุด ห้ามกระดุกกระดิก ยกมือขึ้น ดิ้นบ่ได้กา เจ้าคนเมือง ปล้นคนไทย หยุด หันหน้าเข้าขู่ ครับ มีเงินเต้าใด เอามาหื้อเสี้ยง เนี่ย ครับ หยุด นี่แหละ นึกว่าปืนเนาะ ด้ามอยู่จี๋ข้าง หยุด เนี่ย ลุกมาเมื่อเจ๊า ยูยีสีต๋า อ๋อ จ๋ำได้ละ อันนี้ขึ้นต้นอี้ลอเนาะ ลุกมาเมื่อเจ๊า ยูยีสีต๋า เปี่ยววิทยุมา เปิดฟังตุ๊เจ้า ฟังไปฟังมา หลับไปเหียเล้า เฮาฟังตุ๊เจ้า บ่ได้เก๊า บ่ได้ป๋าย ตื่นมาแหมกำเปิ้นปอเปิดสาย เฮาเลยออกลาย เฮาเลยเอาผ้าลาย มานอนงอล่องง่อง มันเข้าแบบ มันเข้าบาลีเนาะ เออ งอก้องง่องเนี่ย ก้องง่องกับก้องน่องเนี่ยเหมือนๆ กั๋นนะ เนาะครับ มันคนละอย่าง งอ นอนงอ งอก้อง งอก้องง่อง แล้วกับก้องด้องมันคนละอย่าง ก้องด้องเนี่ย เจ้า ก้องด้องกับแม่ด้องเนี่ยเนาะ อันนั้นมันผอม นี่มันก๋านนอน นอนงอ ครับ เอาเลยบรรยายเป๋นกำ เอาเลยบรรยายเป๋นกำค่าวซ้อย ลงใต้เหมือนกั๋นเนี่ย ลืม จุบ่ได้ จุให้หน่อยไข้หัว หยังอ่ะ เจ้า หยังอ่ะ ว่ามา มีนา แต่บ่ได้เยียะนา บ่มีน้ำ นาหยังเนาะ มีนา นา แต่ไม่ทำนาไม่ได้ มีนาแต่ทำนาไม่ได้ ครับ นาดอน บ่ใจ้ เดือนมีนาคม บ่ใจ้ นา แต่ทำนาไม่ได้ น้องมีนา บ่ใจ้ มีนาแต่ทำนาบ่ได้ ครับ เพราะหยัง นาแห้ง ใจ้ นาฝนแล้ง ใจ้ เออ ปัญหา ยวนเนี่ยนี่นะ นะ จุลมขึ้นน่ะ อ๋อ แม่อ้อยนะ ฟังเน่อ เดี๋ยววันไอ้พงษ์จ๋าความดันขึ้นวะ ความสามารถเข้าตั๋วเก่งไอ้พงษ์เนี่ยละ แนะนำสถานีพวกเรามาได้แล้ว สุดยอดแล้วเนาะ ด่า เจ้า เออ นี่มาเจ๊าเหรอ เออ เนาะ มาช่วงตี้เฮา แสดงว่ามีความอดทนนะ ด่า น่ะ จริงๆ แล้วก็เอ็นดูเนาะ ครับ แอร์เฝ้านะ ดับเมื่อไหร่เป๋นของเฮาอะเนาะ อันนี้แสดงว่ารอฟังเนาะ ความอดทนสูงนะ เจ้า ครับ ถ้าเป๋นเฮาก็หลับละกะ โอ้ มีละกะ อ๋อ ก็วีวีวีละกะ ครับ นา ทำนาไม่ได้ ทำอะไรก็ไม่ได้ มีแต่นา เอ มันเป๋นอย่างใดเนี่ย มันเคยปลูกข้าวมาก่อนเหรอ ไม่ใช่ มีนา นา นาวาดใน แต่ทำนาไม่ได้ วาดรูปในกระดาษอะ นานี่มันน้อยเนอะ นานี่นะ นามันน้อยขนาดไหน ครับ น้อย นาเนี่ย มันน้อย ปลูกได้ข้าวกี่ต้น ข้าวก็บ่ได้ ปลูกข้าว ลงบ่ได้ นอหนูสระอา หนูนา ไม่ใช่ หนู หนูในเมือง หนูเกิดมาแมวกินหมด ใจ้ นาหยัง นี่ยวนเลยเหรอ เอ มีหมดอะ นานาจิตตัง ครับ มีหมดอะ ผู้คนก็มีหมดอะ เขามีหมด อยู่ในตัวเรานี่นะ ครับ หู น้ำตา น้ำมูก ไม่ใช่ เหงื่อ นานะ เหงื่อ ขี้เถ้าออก ตาอินกับตานา ไม่ใช่ เหงาอะ เหงาเนาะ ก็ต้องบอกเลยนะ ท่านสมัครได้ไหมครับ หมด หมดแล้ว หมดแล้วเนาะ เนาะ เจ้า นาฬิกา อ๋อ โอ้ นา นาฬิกา ไปแล้วครับ สวัสดีครับ ไปเถอะ นาปลูกข้าวบ่ได้ เอาเป๋นกำถามอ้าย ครับผม สวัสดีครับ เจ้า รถอะหยังนั่งได้สี่คนครับ รถอะหยัง อ๋อ นั่งได้สี่คน ครับผม รถสี่ล้อ รถจิ๊บ รถสี่ล้ออะหยัง รถเต่า รถสี่ล้อนี่ถูก แต่มันเป๋นรถอะหยังนั่งได้สี่คน รถแต๊ๆ นี่เนาะ ครับผม วิ่งแถวเจียงใหม่เนี่ยครับ เจียงใหม่ลำพูน สี่ล้อแดง สี่ล้อ รถเก๋ง ตุ๊กตุ๊ก ครับ รถสี่ล้อ รถโดยสารนี่ก็ เดี๋ยวนี้เปิ้นนั่งห่างกั๋น 2 เมตร ก็นั่งคนละมุมกั๋นเนาะ อ๋อ นั่งได้สี่คนนะครับ เจ้า อันโรคนั้นจะติดต่อกั๋นเนี่ยครับ นั่งห่างกั๋นเนาะ นั่งห่างกั๋นเนาะ เจ้า นั่งคนละแจงละแจงอะครับ เจ้า เรา นั่งได้สี่คน เราคุยโทรศัพท์อยู่ใก้กั๋นนี่ได้อยู่เนาะ ได้อยู่ครับ โทรศัพท์ติดกั๋นเลยน่ะ ครับ ครับผม เจ้า ได้ มันจึงบ่ติดต่อกั๋นตางโทรศัพท์เนาะ จ้า โอ้ ติดต่อกั๋นตางโทรศัพท์ เฮาก็นึ่งว่าหยังก่อน อ้าว คำถามอ้ายชัยประการเนาะ อะไรเอ่ย วันพุธตี้ 8 เมษายน 2563 เปรียบวิมานเราท่านนั้นสุขใจ ที่แห่งไหนไม่อาจเทียบเปรียบเสมือน มีอภัยให้กรุณามาย้ำเตือน มิแช่เชือนอาวรณ์ทุกข์ร้อนบาย ไปถึงไหน อาลัยใค่มาหา มีคุณค่าทางใจไร้เลือนหาย ความผูกพันแนบแน่นใช่แคลนคลาย เกิดแก่เจ็บตายผูกจิตนิรันดร วิมล โปรดตอบข้อที่ถูกต้องที่สุด ก คอนโดมิเนียม ข โรงแรม ค บ้านของเรา ง บ้านของเพื่อน อันนี้อัน อาจ๋ารย์ส่งมา เจ้า ส่งมา นะ เจ้า มา ตอบมาเลย น้องไหม เจ้า บ้านของเราเน่อ เจ้า น้องไหมห่างกั๋น 2 เมตรก่อเดี๋ยวนี้ เจ้า แม่น เจ้า อ๋อ ห่าง 2 เมตรแล้วเนาะ อันแม่กับน้องห่างกั๋นนั้น 5 กิโล เจ้า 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 เหมือนกั๋นเน่อ เจ้า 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 บ้านของเราเน่อ อ่ะ บ้านของเรา ข้อไหน ข้อ ค ควาย บ้านของเรา เจ้า อะไรเอ่ย เนาะ จาก ถามมันยาว อาจ๋ารย์ธวัช คืออ้ายชัยประการ เจ้า ส่งมา ใช่ ก็ต้องหาเนาะ เจ้า ครับ ผมอยู่คอนโดมิเนียมเน่อ เอาคอนโดมิเนียม ครับ คอนโดมิเนียม คอนโดมิเนียมอะ คอนโดมิเนียม ครับ เจ้า ลุงน้อย ไอ้หนุ่ยอยู่คอนโดปะ ครับ เอาอยู่บ้านเฮาฮะ วิมานเหรอ เออ เจ้า บ้านเราแสนสุขใจ แม้จะอยู่ที่ไหน ไม่ไปเหมือนบ้านเรา ครับผม เจ้า เดือนอะหยังมี 45 วันครับ เดี๋ยวก่ะ เดี๋ยว คำตอบตะกี้ยังบ่ได้ตอบเลยเจ้า ต้องเฉลยคำตอบ ข้อ ค บ้านของเราถูกต้อง อ้าว อ้ายต่อเลย อ่ะ อ้ายพงษ์ต่อเลย อ้ายพงษ์ ถามเลย คำถามว่าใดก็ เดือนอะหยัง อ๋อ มี 45 วันครับ เดือนป๋ายเจ้า เดือนหยังก็ เดือนป๋าย ใช่ครับ แม่นก็ เดือนอะหยัง อ้อ มี 45 วันครับ เดือนอะหยัง เดือนกุ่ง เดือนป๋าย เดี๋ยวเอาหื้อแน่ ตอบหื้อแน่ครับ คุณพิสมัย เดี๋ยว มันบ่ได้ยินอะ ได้ยินกะ แม่บุญเปิดพัดลมกะ เดือนหยังคะ เดือนกุ่ง เดือนเกิ่ง ถูกต้อง มี 45 วันครับผม มันได้ยินกะ คุณพิสมัยได้ยินกะ ตะกี้อันสายแม่บุญกะ อ๋อ ครับ สายแม่บุญเปิดพัดลม อ๋อ ครับ ครับผม ครับผม เจ้า คุณผู้ฟังท่านไหน อ่ะ ของปี้เสียงปี้หาย ซ่อมใหม่อยู่ โทรเข้ามาได้นะเจ้า ตะกี้กำตอบของต้านธวัฒน์ตอบว่าอะไรก๊อ ตอบว่า บ้านเรา บ้านของเรา ข้อ ข ถูกต้อง ต้านถามมาอีกว่า วันพฤหัสบดีตี้ 9 เมษายน 2563 อะไรเอ่ย อยู่กับเราเข้าออกได้สบายเฮ มิเชือนเช แม้หลับไม่หลับใหล จะสุขทุกนาทีมีแรงใจ ย้ำเตือนให้เรารู้อยู่คืนวัน บางคนว่าคาตม ขื่นขมนัก ที่ประจักษ์สนุกสุขเสกสรร หอมละมุนอุ่น ออคะปนกัน คาจากนั้นพัดลาลับนับนิรันดร์ วิมลเลือกตอบที่ถูกต้องที่สุด ก ลมปาก ข ลมพิษ ค ลมบ้าหมู ง ลมหายใจ อะไรเอ่ย เจ้า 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 ลมหายใจเจ้า ลมหายใจ ใจ ต้องงองูเน่อ เจ้า แม่บุญ ครับ เจ้า หัวลมบ้าหมูนะ กา ครับ ได้ ได้ อ้าย ครับ หนุ่ยเน่อ ครับ ลมบ้าหมู ลมบ้าหมู เจ้า จากอ้ายชัยปราการ อย่าตั้งคำถามยาวเกินน่ะ ก็มันก็เป๋นกลอนสอน ก็สนุกประโยชน์ดี มีข้อคิดดี อยู่กับเราเข้าออกได้สบายเฮ มิเชือนแช แม้หลับไม่หลับใหล จะสุขทุกนาทีมีแรงใจ ย้ำเตือนให้เราอยู่คู่คืนวัน บางคนว่าตาตมขื่นขมนัก ที่ประจักษ์สนุกสุขเสกสรร หอมละมุนอ่อน ละมุนอุ่น ออละ คอละ ปะปนกัน คาจากนั้นพันลาลับนับนิรันดร์ นิมนต์ เฉลย ลมหายใจอะก่ะ ฮัลโหล เลือกข้อไหนเนาะ เจ้า สวัสดีเจ้า ก ลมปาก ไหว้สาครับผม เจ้า ตี้นี่เฉลยหรือยังครับ ยัง ก ลมปาก ข ลมพิษ ไอ้ลมบ้าหมูอะครับ ค ลมบ้าหมู ไอ้หนุ่ยนะครับผม แว่นดำนะครับ อันนี้อะไรอย่างนี้ แว่นดำ ครับผม แว่นดำกะ ครับ เอามาแล้ว แว่นดำน้องเบี้ยวนี่คนเดียวเหรอก็ ตี้เดียวกั๋นเนี้ย ใส่ดานามแบบไหนครับ อ๋อ เจ้า ก็ว่าอันได้ยินเสียงตี้ตุ้งยองบ่อย ครับผม ใช่ครับ คนเดียวกั๋นเนาะ บ่ได้โทร บ่ได้ไปไหน อ๋อ ครับผม โอ้ ดี ฟังตึงวันเลย ทุกวันเสาร์อาทิตย์น่ะ เจ้า ครับผม โอ้ ดีแล้ว ดีแล้ว ครับ ดีเนาะ ไหว้สาอาจารย์สมัคร เจ้า และของพระอาจารย์ด้วยนะครับ เจ้า เจริญพร ครับผม สวัสดีครับ เจริญพรปีใหม่เมือง อ่ะ เฉลยนะเจ้าเนาะ เฉลย ลมหายใจ ลมหายใจนะเจ้า ถูกต้อง อะไรเอ่ย วันศุกร์ตี้ 10 เมษายน 2563 ทั้งกรอกหูดูประจำ ทำเสพคุ้น ต่างทุ่มทุนแข่งขันกั๋นยกใหญ่ ว่าประหยัดคุ้มค่ากว่าสิ่งใด พบเห็นได้ทุกแห่งแย่งประชัน มุ่งชิงดีมีทั่วไป หัวใจการค้า เสนอว่าข้าเหนือกว่าใครเขานั้น ทุกสิ่งต้องพึ่งพาข้าสำคัญ ช่วยทายกั๋น อะไรเอ่ย เฉลยที วิมล โปรดเลือกตอบข้อที่ถูกต้องที่สุด ก โฆษก ข โฆษณา ค โฆษณาชวนเชื่อ ง โฆษะ สระโอ ค ระฆัง ศ ศาลา สระอะ เจ้า น้องไม้ เจ้า โฆษณาชวนเชื่อ เจ้า ถูกบ่ถูกหัวเน่อ เจ้า ตะกี้ไปตวยหนุ่ยละ ผีบ้าหมูน่ะ น้องเบี้ยว น้องเบี้ยว ไปตวยไอ้หนุ่ย เสร็จเจ้า ฮัลโหล เจริญพร เจ้า เจ้า เอาขอไข่ ขอไข่ โฆษณา โฆษณาบ่ได้ เจ้า โฆษณาบ่ได้ โฆษณาบ่ได้เนาะ มันมีโฆษณา โฆษณาชวนเชื่อ เจ้า ตอบมาได้เลย จาก ครับผม เจ้า ขอตอบว่าโฆษณา โฆษณาบ่ได้เนาะ โฆษณาบ่ได้เนาะ ความดัน ความดันจะขึ้นแล้วท่านสามารถ ฮะ ความดันจะขึ้นแล้วครับ มันยาวลงไปครับ แต่ว่าโฆษณาเนี่ยครับเนี่ย เจ้า ครับผม เดี๋ยวก็เปลี่ยนอะหยัง อ้อ อย่างอื่นพ่อง เจ้า ก็ฟังก็เพลินดีนะ ฮัลโหล เจริญพร โฆษณานะครับ โฆษณา โฆษณา ครับผม หนุ่มแว่นดำ โอ้ เจริญพร เจ้า ครับ รบกวนนะครับ ฮะ ไอ้ลุงหนุ่ยตวยเปิ้น รบกวนนะครับ ตวยอันไหนมีตั้ง นี่คือข้อไหน โฆษณาครับ เอาโฆษณาเนาะ ครับ เจ้า มีแถมก่อ มีแถมก่อ จะได้เฉลย เราก็จะได้ไปอะไรเอ่ย จุดจุดจุด จากคำถามอ้ายชัยปราการ หรืออาจารย์ชัยปราการ เจ้า เฉลย โฆษณา โฆษณา ถูกต้อง บ่ได้แน่เจ้า แม่แดง แม่แดงผิดคนเดียว แม่นหยัง ต่อไปจะเป๋นอะหยังอ้อ นภาเข้ามาถามได้เลยเน่อ หน้าไมค์เจ้า เจ้า อะหยังอ้อ จ๊างสามขาเจ้าพญาขึ้นขี่ ใส่หมวกจ็อกกี้ สูบบุหรี่ปุยๆ เจ้า เอาใหม่แถมกำเนาะเจ้าเนาะ จ๊างสามขาเจ้าพญาขึ้นขี่ ใส่หมวกจ็อกกี้ สูบบุหรี่ปุยๆ จ๊างสามขาเจ้าพญาขึ้นขี่ ใส่หมวกจ็อกกี้ สูบบุหรี่ปุยๆ เจ้า นี่คำถามบ่เก่าเนาะ เจ้า บ่เก่าเจ้า นี่เกยได้ยินของตุ๊ลุงทองอยู่ ตุ๊ลุงทองหรือว่าตุ๊จกเนาะ ผู้ฟังท่านไหนตอบได้ตอบเข้ามาเลยเจ้า ขาเจ้าพญาขึ้นขี่ ใส่หมวกจ๊อกจ๊อกกี้ สูบบุหรี่ปุ๋ยปุ๋ยเจ้า มันจะเป๋นอะหยัง อ๋อ อันนี้ฝึกสมองเฮาหื้อกึ๊ดเน่อเจ้า เฮาได้กึ๊ด มันจะบ่ได้ สมองจะบ่ได้ฝ่อเน่อเจ้า 053226058 เอา มาแล้ว มาแล้วเจ้า ครับ เจ้า เดาเนาะ เจ้า ได้เจ้า มันนึ่งไหนเข้า บ่ถูกเตื้อ มันใก้ๆ มดนึ่งไหเข้าน่ะ จ๊างสามขาแล้วมันก็ใจ๊อันมดนึ่งไหเข้าเหมือนเดียวกั๋น แต่ว่ามันบ่ใจ้มดนึ่งไหเข้า กาน้ำร้อนพระธุดงค์ กาต้มน้ำร้อน ถูกต้อง ท่านสมัครตอบก่อน กาน้ำฮ้อนพระธุดงค์น่ะ นั่นน่ะ กาน้ำฮ้อนสมัยเก่าอะ โอ้ นี่ สูบบุหรี่ไม้แห้งน่ะ นั่นแหละ ฮะ สูบบุหรี่ไม้แห้ง ฮะ ไอ้หนุ่ยว่า ฮะ อันนู้นมีก่อ มีแถมก่อ ใผมีเข้ามาเน่อ คุณผู้ฟังท่านไหนมีอะหยังเจ้า ตอบเข้ามา ถามเข้ามา เจ้า 053226058 052010462 เจ้า ท่านสมัครเอาอะหยังอ้อมาถามพ่อง อะหยังอ้อ อยู่บนหัว บ่กั๋วคนหัน อะหยังอ้อ จะมาเต๊อะเน่อ ขี้อยู่บนหัว บ่กั๋วคนหัน อยู่บนหัวเราเนี่ย ถ้าไม่ดูแลมันจะ ขี้รังแค ถูก เดี๋ยวสายนี้ก่อนเน่อ ครับ เจ้า ขี้รังแค เอ้า มันไม่กั๋วคนหันกา ครับ อ๋อ มันเก่งมากเหรอครับ อะไรนะ มันเป๋นเกล็ดหิมะเหรอ เป๋นเกล็ดหิมะ เกล็ดหิมะ เอาอีกกำนึ่งเน่อ รอก่อน ครับ อ้ายหนุ่ย บน เอ้า รีบวาง รอตอบก็ได้เน่อ ยัง บนก็บาป โยมทางบ้านก่อนก็ได้ ฮัลโหล ฮัลโหล เจ้า ขอถามอันปัญหากำเนาะเจ้าเนาะ เจ้า อันหยังอ้อมกำเนาะ ไอ้โรคโควิดหั้นเน่อ มันกิ๋นมาเถิงปอดละ แล้วลามไปกิ๋นอะหยังแหมอ้อ โรคโควิดตี้เฮากั๋วกั๋นเนี่ย มันลามไปกิ๋นตังปอด ลามไปกิ๋นอะหยังแหมอ้อ ใผตายได้ก่อเจ้า เอ มาแล้วเจ้า คนตอบ กิ๋นปอด ฮัลโหล กิ๋นปอดก่ะ กิ๋นปอด เปิ้นถามว่า กิ๋นปอด จากปอดแล้วไปไหน ปอดแล้วก็ ปอดก่ะ ไปกิ๋นแหวน ไปกิ๋นนาฬิกาก่ะ กิ๋นปอดก่ะ หันเขาว่านั่นนี่กะ ปอดอะ ผมว่านะ กิ๋นปอดเนาะ อ๋อ ได้ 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 เดี๋ยวรอเนาะ ไหว้สาครับ เจ้า หนุ่มบ้านดำ มาอีกสาย ต่อไปเจ้า เจ้า เจ้า เหมือนท่านสมัครว่านั่นแหละ ไปกิ๋นแหวน กิ๋นสร้อย กิ๋นนาฬิกา ต่อไปก็หันว่าจะกิ๋นรถกิ๋นบ้านวะ เจ้า บ่ต้องเอามาซื้อเนาะ เจ้า ซื้อกับข้าว ซื้อปู ซื้อปลา ซื้อ จ้ะ ไข่มาต้ม เจ้า นี่เปิ้นมาตอบ เจ้า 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 กิ๋นปอดแล้วก็กิ๋นตี้ใดตี้มันก่ะ กิ๋นตี้ใดตี้มัน เจ้า อยู่ ใผแจ้งมันก่ะ ครับ เอา ก็บ่ได้มานั่งวงกั๋นในครอบครัวก่ะ นั่นละ แล้วบ้านอำไมก็นั่งกิ๋นคนละแจ๋ง เจ้า นั่งอยู่คนละแจ๋ง อ๋อ บ้านอำไมก็อัน ห้องอำไมก็มี ห้ามเนาะ ใก้กั๋น ลูกชิ้นก็หาย เอา ถ้าจะยื้อเอาแกงฮ้อ ก็ต้องเดินมาว่ะนะ ขนมา เดินมาตัก ขนมา ขนมาหื้อหมดก่อน แล้วค่อยกิ๋น ฮะ เจ้า เจ้า ทำยังไงนะ เจ้าของว่ามาเฉลยเนาะ ฮะ ตี้ใผถามอะ นภา นภาถามว่า เฉลยแหละ นภามาเฉลยเลย อีก 10 นาที ฮัลโหล มาแล้วเจ้า ท่านสมัคร แม่บุญตอบถูก กิ๋นตึงแหวนตึงทองตึงสร้อยหมดอะ เดี๋ยวนี้เงินในกระเป๋าก็จะบ่เหลือละ มันกิ๋นหมดอะ ร้านในธนาคารจนหมด เก็บจนรอ 500 เนี่ย กิ๋นหมดเลย เปื้อนต้องกิ๋นไปเส้นนะ ก็เดี๋ยว แหวนโบงอะ เปื้อนว่าหยัง กิ๋นของเปิ้นไปเปิ้นละเน่อ มันกิ๋นปอดเปิ้นลามๆ ไปนึ่งโบงละ จ้อยหันเส้น เจ้า ต้องไปซื้อข้าว ซื้อน้ำ ซื้อปลาเนาะ เจ้า แม่ผา เจ้า เจ้า ขอบคุณ ขอบคุณเจ้า เจ้า เจริญพร เจ้า กำถามนี้ น้องไหมถามนะเจ้า ถ้าคุณไม่มีเวลา คุณจะทำยังไง ถ้าคุณบ่มีเวลาคุณเยียะใด อะไรเอ่ย ปัญหากวนๆ กวน กวน เออ กวนแต๊ กวนก่ะ เยียะใดอะ เยียะหยังอะก่ะ เยียะหยังสักอย่างอะ อยู่บ่ได้ เอาเนอะ เจ้า ไม่มีเวลาก็ซื้อนาฬิกามาใส่ก่ะ ไอ้โดยถูก ถูกแล้ว มีเวลาก็ซื้อนาฬิกามาเพิ่มก่ะ แน่นอน แน่นอน จิ๊นเน่า กู้กับ จุด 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 กู้กับแมงมุม กดหนอน จิ๊นเน่ากับหนอน งูกับพังพอน ไว้ใจ๋ตึงบ่ได้ เก่งเว้ย อึ่งกับ นี่ นี่ เปิ้นว่าอี้ อึ่งกับเม่า จิ๊นเน่ากับหนอน งูกับพังพอน ไว้ใจ๋ตึงบ่ได้ โอ้ ของตุ๊ลุงทองอย่าง มันจะกัดกั๋นกา ฮะ มันงูจะกัดกั๋นกา โอ้ มันบ่ถูกกั๋นหรอก งูตึงพังพอนน่ะ โอ้ แล้วไม่ให้อภัยกั๋นนะ มันเป๋นกั๋น แต่ไม่ ปะกั๋น มันต้องฮบกั๋นละ กู้เนี่ย มันปรองดองกั๋นเนาะ ปรองดอง มันไม่กลัวโรคโควิดกา แถมสักหนึ่งคำถาม อ่ะ คนเฒ่า พระอะหยังว่าเจ้า จุด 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 ฮะ ว่าไง คนเฒ่า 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 ปะอะหยังว่าเจ้า จุด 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 ยาหม่องยาลมเอามาแบ่งกั๋นดม ปะอะหยังว่าเจ้า ปะอะหยัง คนเฒ่าปะอะหยัง ปะหมาก คนเฒ่าปะอะหยังว่าเจ้า จุด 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 บ่ใจ้ปาก บ่ใจ้ยาดม บ่ใจ้ยาหอม บ่ใจ้น้ำต้ม เคี้ยวหมาก กิ๋นกะ คนเฒ่าเคี้ยวหมาก เติมกี่ก ำ กำเดียว คนเฒ่า เอาสองกำเอา ลุกออกจากมุงมานั่งกุงก คนเฒ่า คนเฒ่า เจ้ามาปะอะหยังอี้ คนเฒ่า เจ้ามาปะอะหยัง จุด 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 ปะแป้ง ปะแป้ง บ่ใจ้ ใจ้ เสียดายอะ ฮะ แจ้งมาเสียดาย เอ้ย จุด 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 เดียวกะ ปะอะหยัง บ่ได้ปะอะหยังอะ อะหยังนะ ปะหม้อนึ่งข้าว ปะแปรงฟัน บ่ใจ้ เคี้ยวบะหมี่ บ่แปรงออก ปะอมเมี่ยง บ่ใจ้ ปะบุหรี่ บ่ใจ้ โอ้ อะหยังก็บ่ใจ้แล้ว มาแล้วเนี่ย นี่ ฮะ ไม่ได้เนี่ย เดี๋ยวแป๊บนึ่ง ดอกกะหล่ำ เจ้า แจ้งมาคนเฒ่าแม่ก็ปะข้าวกับน้ำอะ ใจ้ ลูกหลานยังค่ะ ยังกิ๋นหมดหรอก ปะข้าว ปะข้าวกับน้ ำ บ่ใจ้ บ่ใจ้ แป้งน้อยหนึ่ง บ่ใจ้ครับ บ่ใจ้ อย่างนั้น รอฟังคำตอบต่อไป เออ ลูกมา บอกวิทยุเน่อแม่ มาปะมาเจ้าเนี่ย จุด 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 ปะอะหยังอ่ะ อันเป๋นของใจ๊ก็ว่า ดวงตะวัน ปะของกิ๋นหรือของใจ๊ ของใจ๊กะ ตื่นขึ้นมาเลยกะ ครับ ตื่นขึ้นมาตอน ปะหม้อนึ่งไข่ข้าว บ่ใจ้ ตอนตี 4 หรือว่าตอนตี 5 ลุกมาเจ้าน่ะ ตี 5 6 โมงนี่แหละครับ เราเห็น เอ้ย อะ มองเห็นลายมือหรือยัง เอ้ย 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 อี ครับ ลุกมาหน้าโกงก เอ้ย เอ้ย ปวดแข้งปวดขา เอ้ย อะหยังก็บ่ฮู้ นึกบ่ออก อะหยังนี่ ตี้น้องไหมตบไว้ข้างๆ น่ะ ผ้าห่ม อ๋อ ผ้า ผ้าห่มบ่แจ้ง เออ ผ้าห่มบ่แจ้งนะ ไม่ใช่น้องอ่ะ จ๊ะ น้าไหมกะ จังหวะน้องลุกปุ๊บนี่จะพับผ้าละ อย่างแรกปุ๊บพับผ้าห่มละ ลูกมาเมื่อเจ๊าเนี่ย คนเฒ่าจะลืมเนี่ย ปะ เออ ปะผ้าห่มมาแจ้ง บ่ได้ห่มนะกำ เคยเป๋นอยู่ เคยเป๋นอยู่ ก็บ่ฮู้ว่าผ้าห่มมันไปไหน อ้าว มาแจ้งมานู่นอยู่ตีนเตียง ก็ว่าครับ ก็ว่าเป๋น ก็ว่า กล้วยหน่วยน่ะ กับไอ้หน่วยก็เป๋นเนี่ย กว่าจะฮู้ออก แต่ว่าของน้องไหมนี่มันใจ๋อั้น บ่ได้ผ้าห่มหลับเจ้า หลับบ่ได้ผ้าห่มบ่หลับเหมาะ เออ บ่หลับ ฮ้อนเฮือนห่มบ่ได้ คนเฒ่าปะผ้าห่มมาเจ้า เออ อันลุกมา ลุกมาก็พับ เออ เตื้อเอาเข้าหนาว จักผ้าห่มเหมาะ พอห่มแล้วก็ฮ้อน พอไม่มีผ้าห่มหนาว เข้าไปเหมือนเก่า ตกลงเป๋น เดี๋ยวบึด เดี๋ยวฮ้อน บึดหนาวเนาะ แต่วันนี้นี่ยอมรับว่าฮ้อน ฮ้อนแต๊เลย ฮ้อนแก่ขนาด ฮ้อนจ๋น บ่เกยเปิดพัดลมเลข 2 นะ วันนี้ต้องเปิดพัดลมเลข 2 ขนาดพัดลมตั๋วใหญ่นะ อ้าว เปิดหน้าต่างสี่ห้าหน้าต่างก็ยังฮ้อน ก็จะเปิดพัดลมก็กลัวฝุ่น ก็จะเปิดพัดลมก็กลัวฝุ่น ลมมันต้องเปลี่ยนกั๋นตวย ก็จะไปอยู่ในตู้เย็นก็กลัวหนาว โอ้ อยู่ในตู้เย็นได้ โอ้ มันอยู่เนาะ เอามาเข้าบ่ เดี๋ยวดูเวลาก่อนนะ อีก 3 นาที โอ้ ไปหมดเวลา เอาไว้ช่วงอำลาเนาะ เจ้า ครับ เอาแม่บุญ ช่วยกั๋น แม่ก่อนเนาะ ครับ เจ้า อาราธนาก่อน ไหว้สาต้านอาจ๋ารย์ ไหว้สาต้านสมณะ เจริญพรแม่บุญ สวัสดีน้องไหม เจ้า สวัสดีหนุ่ยตัวเน่อ ครับ ไอ้มุกนี่ถ้าจะฮืบเหล้าเนาะ ครับ ก็ อ่ะ ขอเพลงไว้ เพลงไหนเปิ้นเปิดหื้อ หายปิ๊บตามบ่เดียวฮะ โอ้ เจ้า อ๋อ อ๋อ เอาเหล้าก่อนมั่งแยกก็ได้ มันถึงมา เจ้า แล้วก็สวัสดีทุกคนเด้อ หลับนอนหลับดีฝันดีกั๋นเด้อ ครับ เจ้า เดี๋ยวหน้าปิ๊กกั๋นใหม่เนาะ ครับ เจ้า สวัสดีเจ้า ครับ สวัสดีครับ เจริญพรแม่บุญ ครับ ครับ เจ้า ท่านอาจ๋ารย์ครับ ท่านสมณะครับผม ท่านสมณะทุกท่านนะครับ เจ้า สมัยนะครับ เจ้า อายุ 120 120 ครับ ครับ เจ้า ต้องนั่งๆ นะครับ สวัสดีครับ เจ้า ขอบใจ๋หนุ่ยเจ้า อ้าว ไหว้สาอาจ๋ารย์สมัครเน่อ เจริญพร สวัสดีอันปี้สมัยตวย เจ้า ฟังตึงวันครับ เจ้า แล้วก็อันพระอาจ๋ารย์ตวย แล้วก็พระสงฆ์ทุกต๋นทุกองค์ตี้เปิ้นฟังรายก๋านตวยเน่อ เจ้า แล้วก็อันทุกท่านทุกคน อี่ป้ออี่แม่ทุกคนเน่อ วันเสาร์หน้าปะ อาทิตย์หน้าปะกั๋นใหม่ครับผม อย่างน้อยตุ๊ลุงสามซาวฟังเจ้า รายก๋านนี้ ฮะ อะหยังก็ครับ ตุ๊ลุงสามซาวฟังเจ้า บ่แน่ใจ๋นะครับ ฟังเจ้า เพราะว่าเปิ้นมี ฮะ แอป ตุ๊ลุงยองก็ฟังอยู่เนาะ ครับ ไหว้สาตุ๊ลุงยองตวยเน่อ น้องเบลเน่อ เขาก็ฟังตวย ครับผม ครับ วันเสาร์หน้า อาทิตย์หน้าปะกั๋นใหม่ครับผม ฟังตางแอป อ๋อ ครับ สวัสดีครับ เจ้า ขอบใจ๋อ้ายแว่นดำ สาย ต่อไป ครับผม เจ้า ครับ วันนี้เฮามาร่ำมาลากั๋นเนาะ เจ้า ขอหื้อทุกคนมีความสุข สุขภาพแข็งแรงครับ ก็หลับดีฝันดี เจ้า ปลอดโรคปลอดภัย บ่หื้อมีโรคมีภัยหยังกับทุกคน ทุกคนเลยนะครับ เจ้า ตุ๊ลุงยองฟังอยู่ก้า ฟังเจ้า นะครับ เจ้า พงษ์ป่าซางเน่อ ตุ๊ลุงยอง จ๋ำได้อยู่ก้า อ้ายพงษ์ป่าซางลำพูน พงษ์ป่าซาง ครับ ครับ ไหว้สาท่านสมัครด้วยเน่อ เจริญพร ครับ สวัสดีทุกๆ คนนะครับผม เจ้า ขอบคุณอ้ายพงษ์ป่าซางเน่อเจ้า ความอดทนสูงแต๊เลย เหมือนหนุ่ยว่าน่ะ ต้องรอสถานีอื่นปิดก่อน ถึงจะได้ฟังรายก๋านธรรมะคลายเครียดนะเจ้า มีความตั้งใจ๋แต๊เนาะ มุ่งมั่นตั้งใจ๋ อดทน เจ้า แม่แดง รอแม่แดง แม่แดงมาก่อ เออ มาอำลากั๋นเน่อ มาก็มาเน่อ หน้าไมค์ต๋อนนี้เจ้า 052 010 462 053 226 058 ช่วงอำลา ธรรมะคลายเครียด บางคนก็ฟังไปก็หลับไป บางคนก็อาจจะฟังแล้วก็บ่ได้โทรเข้ามานะเจ้า โยมไพบูลย์ก็ฟังอยู่เน่อ แต่บ่ได้โทรมา ก็ให้โทรเข้ามาได้เลย อ้ายไพบูลย์นี่ กิ๊จิเจ้า บ่โทร ฟังอยู่ ซุ่มฟังอยู่เน่อ ซุ่มฟังอยู่ กิ๊จิ นี่ อันนี้ต้องบอกเลยว่าขีด 4 ได้มา ต้องเก็บไว้เจ้า สตางค์อะ จ้ะ เก็บไว้อย่างล้ำเหลือ ต่อไป ท่านสมัครเจ้าเนาะ อโรคยาปะระมาลาภา ความไม่มีโรคเป็นลาภอันประเสริฐ ขุททกนิกาย ธรรมบท 25/42 ค่ำคืนนี้ผิดพลาดประการใดก็กราบขอสุมาภัยพระมหาเถรานุเถระครูบาอาจารย์ ด้วยความเคารพอย่างสูงยิ่ง หลับฝันดี ตื่นเป็นสุข หลับเป็นสุข ไหว้พระสวดมนต์ หยาดน้ำแผ่เมตตา ขอเจริญพร เจ้า สำหรับวันนี้นะเจ้า ขอบคุณคุณผู้ฟังทุกเสียงทุกสาย ตี้มาจ้วยกั๋นจัดรายก๋านธรรมะคลายเครียด หื้อผ่านป๊นไปด้วยดีจ๋นเถิงเวลานี้นะเจ้า ขอบคุณพระอาจ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย สำหรับข้าเจ้าพิสมัย สุริโยดรเจ้า จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่เจ้า วันนี้ขอลาคุณผู้ฟังไปก่อน เฮาจะมาพบปะกั๋นใหม่เจ้า วันเสาร์อาทิตย์หน้าตั้งแต่ 3 ทุ่มเถิงเตี้ยงคืนนะเจ้า วันนี้ลาก่อน แล้วเฮาจะมาปะกั๋นพร้อมทั้งทีมงานธรรมะคลายเครียดตึงหมดตึงมวล ชอบรายการนี้ติดตามกั๋นต่อไปนะเจ้า ขอบคุณและสวัสดีนะเจ้า